హాయ్ గైస్, వెల్కమ్ టు మై ఛానల్. నేను మీ తేజు రెడ్డి. ఫస్ట్ ఆఫ్ ఆల్ అందరికీ నమస్కారం. ఇవాళ వ్లాగ్ వచ్చేసి బయటకు వెళ్తున్నాం. చూస్తున్నట్టయితే తెలుస్తుంది కదా, ఆల్రెడీ ఇక్కడ యుఎస్లో ఫాల్ కలర్ స్టార్ట్ అయింది, ఆల్మోస్ట్ ఎండ్ అయిపోతుంది కూడా. సో ఎక్స్ప్లోర్ చేద్దాం అలా కొంచెం రిఫ్రెష్మెంట్ కోసం. సో కమ్ విత్ మీ, లెట్స్ గో అండ్ సీ ద ఫాల్ కలర్స్ విత్ మీ. మాస్క్ పెట్టుకుందండి. ఫాల్ కలర్స్ లో ఫస్ట్ స్టాక్ గ్రీన్ కలర్. ఇదైతే మేము దారిలో మధ్యలో ఆగాము. నాకైతే చాలా బాగా అనిపించింది, సో రికార్డ్ చేసేసాను. అలా గాలి, వాటర్ ఫ్లో చూడ్డానికి చాలా బాగా అనిపించింది. అండ్ ఈ ప్లేస్ అయితే నాకు మా ఇల్లు గుర్తొచ్చేసింది. మా ఇంటి వెనకాల ఫామ్ ఎంత పచ్చగా ఉంటుందో అంత గ్రీనరీ ఉంది, చాలా బాగా అనిపించింది. అండ్ అలా ఎక్స్ప్లోర్ చేసుకుంటూ వెళ్తుంటే ఇంకా డెస్టినేషన్ అయితే రీచ్ అవ్వలేదు, మిడిల్లో ఫాల్ కలర్స్ ఉంటే ఎక్స్ప్లోర్ చేస్తూ వెళ్తున్నాం అన్నమాట. చాలా బాగా అనిపించింది. ఇక్కడ టికెట్ తీసుకోవాలి ఫ్రెండ్స్, సో దట్ మనం ఆ ట్రైల్స్లో వెళ్తాం అనమాట. పైకి వెళ్ళి పైన ఇంకొక ట్రైల్ ఉంటుంది, విల్ చెక్అవుట్ దట్. ఫస్ట్ అయితే ఇక్కడ ఎక్కుదాం. ఇక్కడ టికెట్ ప్రైస్ అయితే $10 కింద నుంచి చైర్ లిఫ్ట్ లో పైకి వెళ్ళడానికి. అండ్ పైకి వెళ్ళాక ట్రైల్ ఎక్స్ప్లోర్ చేయడానికి అయితే ఈచ్ పర్సన్ కి $18. సో టోటల్ $28 లో మనం ఈ టూర్ ఎక్స్ప్లోర్ చేయొచ్చు. అండ్ పైకి వెళ్ళాక ఇంకా చాలా బాగుంటది. డెస్టినేషన్ అయితే రీచ్ అయ్యాం. చైర్ లిఫ్ట్ లో స్కై టూర్ చేస్తూ వెళ్తున్నాం. ఫాల్ అయితే చాలా బాగా అనిపించింది. అండ్ ఇక్కడ అమెరికన్స్ అయితే మనం వ్లాగింగ్ చేస్తున్నామని హాయ్ కూడా చెప్పేశారు. అండ్ ఈ జిప్ లైన్ ద్వారా పైకి వెళ్ళి అండ్ పైన కూడా ట్రయల్ రైడ్ ఉంటుంది, అది కూడా చూపించేస్తాను. సో ఇలా భూమికి ఆకాశంకి మధ్యలో ఉంటాం మనం. అసలు మిడిల్లో వ్యూ అయితే చాలా బాగా అనిపించింది చూడ్డానికి. ఒక్కొక్క ట్రీ ఒక్కొక్క కలర్లో మస్తుంది విజువల్స్ అయితే. మీరు కూడా నాతో పాటు చూసి ఎంజాయ్ చేసేయండి. అండ్ ఇక్కడ అమెరికన్స్ గురించి చెప్పక్కర్లేదుగా, కనిపించిన ప్రతి ఒక్కరు గ్రీట్ చేస్తారు. అండ్ అక్కడైతే డీర్ ఉందని చెప్పారు, సో మేము కూడా చూడ్డానికి వెళ్తున్నాం. అలా జూమ్ చేస్తే కనిపిస్తుందా మీకు లైట్గా? పోల్ అడ్డం వచ్చింది అన్న వాళ్ళు మాట్లాడుతున్నారు. కింద ఉంది జింక, చూపిస్తాను. అదిగో చాలా క్యూట్ ఉంది. ఇక్కడైతే రోడ్డు మీద ఎలా అంటే అలా తిరుగుతుంటాయి, అందుకే ఎక్కువ యాక్సిడెంట్ అవుతాయి యుఎస్లో. సో అలా మేము సర్ప్రైజ్ విజిట్ చేసేసాం దీన్ని కూడా. అండ్ దెన్ పైకి అయితే రీచ్ అయిపోతున్నాము. మిడ్ వేలో ఉన్నాం ప్రస్తుతానికైతే. చలో పైకి వచ్చి పైన టికెట్ తీసుకొని రైడ్కి అయితే రెడీ అయిపోయాం. చలో లెట్స్ సీ మోర్ ఫాల్ కలర్స్ విత్ మీ. ఇలా కిందకి వెళ్ళి అందులో వెళ్తాం అన్నమాట. ఫైనల్గా ట్రైల్లోకి అయితే ఎంటర్ అయిపోయామన్నమాట. ఇలా ఉంటుంది సీనరీ మొత్తం, చాలా బాగుంటుంది. అండ్ ఇదైతే మనమే హ్యాండిల్ చేస్తాం. నేనైతే స్లోగా వెళ్తూ రికార్డ్ చేస్తున్నాను మొత్తం. నార్మల్గా అయితే కెమెరాస్ అవ్వలేదు. నేనైతే ఫోన్ కెమెరాతో ట్రై చేశాను, వాళ్ళు అరిచారు కూడా అనమాట రిటర్న్ దిగాక. బట్ ఏదైతే అదైన లేదని తీసుకెళ్ళి రికార్డ్ చేశాను. అందులో వెళ్ళడమే భయం ఉంది నాకు, స్టిల్ స్లోగా వెళ్ళి రికార్డ్ చేశాను. అండ్ మనకి ఈ రికార్డింగ్స్ కావాలంటే అక్కడ ముందర కెమెరా ఉంది కదా, అందులో రికార్డ్ అవుతుంటుంది. మళ్ళీ సపరేట్గా $20 పెట్టి కొనుక్కోవాలి. సో ఊరికే మనీ వేస్ట్ అనిపించింది. మన కెమెరా ఐఫోన్ కెమెరా ఉన్నాగా మళ్ళీ అదంతా ఎందుకు, సో మన దాంట్లోనే రికార్డ్ చేసేసాను. మీరైతే ఈ ఫాల్ కలర్స్ చూసి నాతో పాటు ఎంజాయ్ చేసేసారు అనుకుంటున్నాను. చూడండి ఎన్ని కలర్స్ ఉన్నాయో ఎక్స్ప్లోర్ చేయడానికి. నాకైతే చాలా బాగా అనిపించింది. డైరెక్ట్గా ఎక్స్ప్లోర్ చేస్తే ఇంకా బాగా అనిపిస్తుంది. ఈ వీడియో ఇంతటితో కంప్లీట్ అయిపోయింది గైస్. ఫాల్ కలర్స్ చూసి నాతో పాటు మీరు కూడా ఎంజాయ్ చేశారని కోరుకుంటున్నాను. అంతవరకు సైనింగ్ ఆఫ్. ఇట్లు మీ తేజు రెడ్డి. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై యూట్యూబ్ ఛానల్. ఇట్లు మీ తేజు రెడ్డి. NCR.
ఆఫ్టర్నూన్ షా సో వాట్ సో ఎగ్జైటింగ్ ఒకే గదిలో ఉక్కపోత చాలు గడి దాటాలి కళ్ళు కాళ్ళు కలలు ఏ దిక్కులో ఏమున్నదో వేటాడి పోగు చేసుకుందాం ఖుషి మన్నాడలో చెంతోడిలో మన ఇండియాలో అప్పటికప్పుడు చికెన్ తెచ్చుకొని వండుకుంటాం. ఇక్కడైతే జస్ట్ ఫ్రోజన్ని ఆయిల్లో ఫ్రై చేసి ఇచ్చేస్తారు. చికెన్ నగెట్ మెక్డొనాల్డ్స్ ఇండియాలో అయితే ఎంత మంచి టేస్ట్ ఉంటుంది, ఇక్కడైతే బట్ హ్యాపీ. ఇండియాలో బర్గర్స్ ప్యాటీ ఉంటుంది, నేను బ్రాండ్స్ ఒకటే తింటున్నాను. నాకు తెలుసు. Ketchup. ఒకే గదిలో ఉక్కపోత చాలు గడి దాటాలి కళ్ళు కాళ్ళు కలలు ఫ్రెంచ్ ఫ్రైస్